마이클 잭슨의 빌리 진이라는 노래 알지? 그 노래 무슨 뜻인지 알아? 빌리 진에서 나오는 애가 내 아들이 아니라고. 내용을 들어보면 여자를 사귀었는데 그 여자가 아이를 낳아와서 그게 내 아들이라고 한다. 근데 아이다. 이게 춤추면서 놀면서 부를 노래. 절대 아이다. 근데 그 여자는 내가 자기 남자라고 한다. 아니다. 나는 그 여자의 남자가 아니다. 우리 엄마가 나한테 충고했다. 여자들을 함부로 하지 말라고. 그런 노래야. 그리고 그 여자하고 같이 맨날 놀았다. 하지만 그 여자는 내 사랑이 아니다. 그 여자가 데려온 아이는 내 아이가 아니다. 근데 무슨 말이 나온 줄 아냐? 그 아이의 눈은 나하고 닮았다. 노래에. 그러면 그 얘가 무슨 내용이야? 이게 춤추면서 부를 내용이야? 그래서 내가 와 이거 진짜 이상하다. 노래. 진짜 이상한 노래다.